ఐటమ్స్ చూపెట్టబోతున్నాను. 4 రకాల స్నాక్స్ అండి. అరటికాయ బజ్జీ, పెసరపప్పు, పూర్ణం పునుగులు, పొట్లకాయ బజ్జీ, ఇంకొకటి ఆనియన్ పకోడీ. ముందుగా ఒక గిన్నెలోకి 2 కప్పుల శనగపిండి తీసుకొని అందులోకి 1/2 కప్పు బియ్యపిండి వేసుకోవాలి. కొద్దిగా 1/2 కప్పు బియ్యపిండి వేసుకొని కొద్దిగా సాల్ట్, కొద్దిగా కారం వేసుకోవాలి. కొద్దిగా వంట సోడా, 1/2 టీ స్పూన్ ధనియా పౌడర్, కొద్దిగా గరం మసాలా. ఇప్పుడు వాటర్ వేసుకొని జారుగా కలుపుకోవాలి. ఇప్పుడు పూర్ణం పునుగులు చేసుకోవడానికి పూర్ణాన్ని తయారు చేసుకుందాం. ఒక గిన్నెలోకి 3 కప్పుల వాటర్ వేసుకొని అది వేడయ్యాక కొద్దిగా నెయ్యి వేసుకుందాం. ఇప్పుడు 1 కప్పు పెసరపప్పు తీసుకొని ఉడికించుకుందాం. ఇది పూర్తిగా ఉడికిపోయింది. వాటర్ మొత్తం ఎగిరిపోయాయి. పప్పు పూర్తిగా ఉడికిపోయి డ్రై అయిన తర్వాతనే కప్పు షుగర్ వేసుకొని బాగా కలుపుకోవాలి. ఈ పప్పు చిక్కబడే వరకు ఉడికించుకోవాలి. కొద్దిసేపు కలుపుతూనే ఉండాలి, లేదంటే అడుగంటేస్తుంది. పప్పు పూర్తిగా ఉడికిపోయింది, చిక్కబడిపోయింది పప్పు. ఇప్పుడు ఇందులోకి కొద్దిగా ఇలాచీ పౌడర్ వేసుకొని కలిపి పెట్టుకోవాలి. పప్పు పూర్తిగా చల్లార్చుకోవాలి. చల్లారిన తర్వాత ఇలా బాల్స్ చేసుకోవాలి. బాల్స్ చేసిన తర్వాత కొద్దిగా ప్రెస్ చేయాలి. అప్పుడు ఇలా అవుతాయి. వీటిని కలిపి ఉంచుకున్న పిండిలోకి వేసుకొని నూనె వేడయ్యాక అందులోకి నెమ్మదిగా వేసుకోవాలి. పూర్ణం బయటికి రావద్దండి. నెమ్మదిగా వేసుకొని ఎర్రగా వేయించుకోవాలి. రెండు వైపులా ఎర్రగా వేయించుకోవాలి. అంతేనండి, పూర్ణం పునుగులు రెడీ అయిపోయాయి. ఇప్పుడు అందులోకి అరటికాయ బజ్జీ వేసుకుందాము. అరటికాయను చెక్కు తీసేసి ఇలా స్లైస్ లాగా చేసుకోవాలి. వీటిని ఈ మిగిలిన పిండిలోకి వేసుకొని అరటికాయ బజ్జీ వేసుకోవాలి. ఇవి కూడా దోరగా వేయించుకోవాలి. ఇలా ఒక్క శనగపిండి బ్యాటర్తోనే ఇంకా చాలా రకాల బజ్జీలు వేసుకోవచ్చు, స్నాక్ ఐటమ్స్ చేసుకోవచ్చు. ఇవి వేగిపోయాయి. ఇప్పుడు
పొట్లకాయ బజ్జీ వేసుకుందాము. సన్నగా కట్ చేసిన పొట్లకాయల్ని ఇలా ఇదే పిండిలోకి వేసుకొని పొట్లకాయ బజ్జీ వేసుకుందాము. ఇది కొంచెం లో ఫ్లేమ్లో పెట్టుకొని ఎక్కువసేపు వేయించుకోవాలి. లోపల పొట్లకాయ ఉడికిపోవాలి కదా. కొంచెం ఎర్రగా వేయించుకుంటే సరిపోతుంది. పొట్లకాయ బజ్జీ కూడా రెడీ అయిపోయింది. ఇప్పుడు ఉల్లిపాయ పకోడీ, 1 కప్పు తరిగిన ఉల్లిపాయలను తీసుకొని ఈ పిండిలోకి వేసుకొని ఇందులోకి కొద్దిగా పొడి శనగపిండి వేసుకొని కొద్దిగా కారం, ఉప్పు వేసుకొని తగినంత టైట్గా కలుపుకొని వేడైన నూనెలోకి పకోడీ వేసుకోవాలి. ఇది కొంచెం క్రిస్పీగా వేయించుకోవాలి. ఆనియన్ పకోడీ కరకరలాడుతూనే బాగుంటుంది, అందుకని దూరగా వేయించుకోవాలి. అంతేనండి, అందరికీ ఎంతో ఇష్టమైన ఆనియన్ పకోడీ రెడీ అయిపోయింది. అందరికీ ఎంతో ఇష్టమైన ఈజీ స్నాక్స్ అన్నీ రెడీ అయిపోయాయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.